మనిషి బ్రతుకున్నన్నాళ్ళు ఎవ్వరూ పట్టించుకోరు. వాళ్ళు పడే బాధనంతా వాళ్ళు ఒక్కరే భరిస్తూ భరిస్తూ చివరికి చచ్చిపోయాక అమ్మా నేనున్నాను, నాన్న నేనున్నాను, రే మామ నేనున్నానంటూ అందరూ ఏడుస్తారు. బ్రతికున్నన్నాళ్ళు ఎవ్వరూ మాట్లాడరు. చచ్చిపోయాక నాతో ఒక్క మాట అయినా మాట్లాడు అని అడుగుతారు. చూడటానికి ఇష్టపడరు. ఇప్పుడు ఒక్కసారైనా నన్ను చూడని భంగపోతారు. చచ్చిన వారికి బట్టలు పెడతారు, పూలు పళ్ళు పెడతారు, పంచభక్ష పరమాన్నాలు నైవేద్యాలు అన్నీ పెడతారు. మనిషి బ్రతికున్నప్పుడు లేని ప్రేమ చచ్చిపోయాక కుప్పలు కుప్పలుగా వస్తుంది. ఒక్కటి గుర్తుపెట్టుకోండి, మనిషి బ్రతికున్నప్పుడే ఎలాంటి ప్రేమలైనా. వాళ్ళు చచ్చిపోతే ఎన్ని ప్రేమలు చూపించినా వాళ్ళు తిరిగి రాలేరు. అది ఎవ్వరైనా కావచ్చు. అమ్మ, నాన్న, అక్క, చెల్లి, అన్న, తమ్ముడు, ప్రియురాలు, ప్రేమికుడు, నా అనుకున్న వాళ్ళు ఎవ్వరైనా తిరిగి రాలేరు.